ప్రస్తుతం మనకు నెట్ఫ్లిక్స్లో అందుబాటులో ఉన్న బాలీవుడ్ మూవీ రాటో అకేల్ హై. ఈ మూవీ తెలుగులో కూడా అందుబాటులో ఉంది. మూవీ తెలుగు డబ్బింగ్ అయితే బాగానే ఉంది. మూవీ రన్ టైం వచ్చేసి 2 hours 29 minutes ఉంటుంది. ఈ మూవీని సింగిల్గా మాత్రమే చూడండి. కొన్ని చోట్ల కొన్ని బూతులు, అదేవిధంగా కొన్ని చోట్ల కాస్త ఇబ్బంది అయితే పెట్టడం జరుగుతుంది. కాబట్టి ఈ మూవీని సింగిల్గా మాత్రమే చూడండి. అలాగే మూవీ అయితే బాగానే ఉంది. ముఖ్యంగా థ్రిల్లర్ ప్రేమికులకి ఈ మూవీ సెకండ్ హాఫ్ అయితే బాగా కనెక్ట్ అవ్వడం జరుగుతుంది. మూవీ స్టార్టింగ్ అయితే కొంచెం స్లోగానే ఉంటుంది. మెయిన్ కాన్సెప్ట్లోకి వెళ్ళాక అప్పటి నుండి మూవీ అయితే చాలా ఇంట్రెస్టింగ్గా సాగుతుంది. సో మూవీ అయితే తప్పకుండా చూడడానికి ట్రై చేసేయండి. ఇక ఈ మూవీ థ్రిల్లర్ అండ్ క్రైమ్గా సాగుతుంది. థ్రిల్లర్గా ఉండే ఈ మూవీ ఎలా ఉందో అనే విషయం తెలుసుకునే ముందు ఇంకా ఎవరైనా మన ఛానల్ని సబ్స్క్రైబ్ అండ్ లైక్ చేయకుండా ఉంటే ఇప్పుడే మన ఛానల్ని తప్పకుండా సబ్స్క్రైబ్ చేసేసేయండి. ఇక కథలోకి వెళ్ళిపోతే ఒక రాజకీయ నాయకుడు, ఒక ధనవంతుడైతే ఉంటాడు. ఇతనైతే ఒక అమ్మాయిని పెళ్లి చేసుకుంటాడు. పెళ్లి అయిన తర్వాతకి అదే రోజు రాత్రి హత్యకైతే గురి అవుతాడు. ఇక ఇతనిని చంపింది ఎవరు, ఎలా చనిపోతాడు, ఎవరు ఎందుకని చంపుతారు, పోలీసు వారు ఇన్వెస్టిగేషన్ ఏ విధంగా చేస్తారు అని తెలియాలంటే మీరు తప్పకుండా ఈ మూవీని అయితే నెట్ఫ్లిక్స్లో చూడాల్సిందే. మూవీ అయితే చూడడానికి ట్రై చేసేయండి. ముఖ్యంగా ఈ మూవీలో ట్విస్ట్ అయితే చాలా బాగుంటుంది. ఆ ట్విస్ట్ని అయితే మనమైతే అస్సలు ఎక్స్పెక్ట్ చేయలేము. అలాగే ఆ ట్విస్ట్ని అయితే క్లైమాక్స్ దాకా తీసుకురావడంలో డైరెక్టర్ అయితే 100% సక్సెస్ అయ్యాడనే చెప్పవచ్చు. అలాగే ఈ మూవీ ఫస్ట్ హాఫ్ అయితే కొంచెం స్లోగానే ఉంటుంది. ఈ సెకండ్ హాఫ్ అయితే చాలా బాగుంటుంది. ఈ పోలీస్ వారు ఇన్వెస్టిగేషన్ చేస్తారు కదా, ఆ ఇన్వెస్టిగేషన్కు సంబంధించిన ప్రతి సీన్ అయితే తప్పకుండా ఆకట్టుకోవడం జరుగుతుంది. బ్యాక్గ్రౌండ్ మ్యూజిక్ కూడా బాగానే ఉంది. కాకపోతే ఫస్ట్ హాఫ్ కొంచెం స్లోగా ఉంటుంది. కాస్త రన్ టైం తగ్గించుంటే మాత్రం చాలా బాగుండు. ఫైనల్గా ఓకే, పర్వాలేదు. థ్రిల్లర్ ప్రేమికులు అయితే తప్పకుండా ఈ మూవీని అయితే చూడడానికి ట్రై చేసేయండి. ఇది ఫ్రెండ్స్, మరిన్ని ఇలాంటి వీడియోస్ కోసం మన ఛానల్ని తప్పకుండా లైక్ అండ్ సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ వాచింగ్ దిస్ వీడియో. జై హింద్.